들어갈 테니까 들어가시라니까요. 네가 전설한테 점수를 좀 따려고 그러나 본데 사람이 유령한테 제사밥 차려주는 경우는 있어도 유령이 사람한테 아침밥 차려주는 경우는 없지. 너나 들어가. 이래봬도 제가 타지에게 얘기 뜬 채 처음 도착한 곳이 유럽의 유서 깊은 레스토랑이었습니다. 어깨 너머로 배운 솜씨가 상당합니다. 유럽에선 입으로 요리를 한 없이 나야말로 그동안의 취재와 자료조사를 통해 익힌 요리 솜씨가 셰프급이라고 할 수 있지. 그럼 오늘 아침 요리 메뉴는 전설 씨한테 맡기면 되겠네요. 뭐 하세요, 두 분? 일어났어? 기침하셨습니까? 아침 식사 준비 중이야? 그동안 두 분이 직접 해두셨어요, 이렇게? 그럴 리가. 직원들 한동안 나오지 말라고 했거든. 설마 이게 다 아침? 어제 나랑 같이 라면 먹던 분들 맞으시죠? 그건 다 소화됐죠. 몸매 관리들 안 해요? 요즘은 남자들도 다 하던데 그런 거. 요새 남자애들이 타고난 게 있으니까 뭐 해볼 기회가 있어야지. 아까 푸시업 살벌하게 하시던데 한 200개 하셨죠? 그래서 오늘 아침 메뉴는 뭔데요? 견우야, 밥 먹자. 형이 널 위해 요리했다.